ได้ปาปี้น้องตังหลาย ไหว้พระเจ้าพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลกับเนื้อกับตั๋ว กับครอบครัว กับปี้น้องเปื้อนบ้านใก้เฮือนเคียง เตรียมตั๋วเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะปะกะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ว่าตวยตึงวันตึงวันเน่อ แหมน้อยก็จะคล่องจะเก่งขึ้นคนเดียว วันนี้จะได้นำเอากำบ่าเก่า กำโบราณ สุภาษิต เปิ้นว่าไว้เป๋นคติเตือนใจ๋ ปื๊นบ้านปื๊นเมืองเฮานำมาเสนอปี้น้องตังหลาย โดยกำว่า ของบ่ดีลื่น ของบ่ดีลื่น บ่ดีลื่นนี่คืออย่าไปใก้มัน ลื่นต้นไม้ ลื่นไข้หุงต๋าย ลื่นเจ้าลื่นนาย บ่ต๋าย าว ลื่นหนามลื่นเสี้ยน จั้งวนเวียนสอดเลาะ อันนี้เป๋นกำบ่าเก่า จั้งวนเวียนสอดร้อย ลื่นโต้ษโตสา ลื่นกำเล็กน้อย จั้งหุมเป๋นพ่อไปลูน อันนี้กำบ่าเก่าเปิ้นว่าไว้ จะไปลื่นของหมู่นี้ ลื่นต้นไม้ เนี่ย ลื่น ดีบ่ดีตกมาแข้งหักขาหัก ต๋ายไปก็มี ลื่นไข้หุมต๋าย กำว่าลื่นนี่ก็คือ จะไปใก้มัน ตี้จะพูดกั๋นง่ายๆ ไข้บ่ฮ้ายบ่ดีก็กิ๋นยูกกิ๋นยาเหีย จะไปลื่นมันนะ ฮ้อนลำไป หนาวลำไป เนี่ยหมู่เนี้ย ลื่นความไข้ บ่ฮ้ายบ่ดีก็กิ๋นยูกกิ๋นยาเหีย พักผ่อนก่อน ถ้ามันหายแล้วก็เยียะก๋านทำใหม่ ทำก๋านทำงานทำใหม่ ลื่นเจ้าลื่นนาย บ่ต๋ายบ่เตี้ยง สมัยสมบูรณาญาสิทธิราชย์ จะไปลื่นเจ้าลื่นนาย ลื่นพระราชามหากษัตริย์ จะไปเล่น ลื่นเล่น อันบ่ต๋ายก็เกี้ยนละ แต่ก่อนนี้เปิ้นเกี้ยน ลื่นบ่ได้ จะเงียบกิ๋นตั๋ว ลื่นกวาก ลื่นหนาว ลื่นหนาม ลื่นเสี้ยน กวากนี่แต่ก่อนนี้เปิ้นเอาไม้ฮวกเนี่ย เลี่ยมๆๆ ป๋ายอะ คนใดจั้งไปลักกิ๋นบ่าเต้าบ่าแต๋งเปิ้น ฝังไว้ตี้ดินนั่น เอาตี๋นไปย่ำก็ใส่เลย ย่ำใส่กวากนี่เลือดปุ้งๆ ก็ เรื่องกวาก เรื่องหลาว หลาวนี่มันเลี่ยมอย่างหลาวตี้หาบเข้าเนี่ย อันนั้นก็ปุ้งต๋าย ลื่นหนามก็บ่ดี ลื่นเสี้ยน เสี้ยนปักมือนี่ก็บ่ดี จั้งหุมวนเวียนสอดร้อย จะไปลื่นของน้อยๆ ลื่นโต้ษโตสา ลื่นกำ ลื่นเล็กน้อย จั้งหุมสอดซ้อยไปลุน คือหมายความว่า ฟ้องก็ฟ้องแหละ อย่างพวกเนี้ย ลื่นโต้ษโตสา ลื่นกำเล็กน้อย ต๋าฟ้องไงอะ มันแน่ก็ฟ้องแหละ อย่างพวกเนี้ย ลื่นกำมาอย่างต่างๆ ก็ปวด เปิ้นฟ้องเปิ้นร้อง ดีบ่ดีก็ขายหน้าตั๋วเก่า ไปถูกคอกถูกขัง ของปอฮ้ายปอดีนี่ก็ อย่าไปกด อย่าไปโกงเปิ้น อย่าไปกดไปโกงเปิ้น กิ๋นดูตั๋วเก่า ใจ๋เฮาเนี่ยเป๋นคนคิดจะกดจะโกงเอาของเปิ้น ลื่นโต้ษโตสา ลื่นกำเล็กน้อย โอ้ เอาเข้าตั๋วเฮาเองเนี่ย ปาตั๋วเก่าไปอยู่ในคอก จั้งเป๋นกำเป๋นก้อยตี้ลุน อันนี้เป๋นกำบ่าเก่ากำโบราณ นำมาเสนอปี้น้องตังหลาย หื้อได้ฟัง หื้อได้ยิน มันจะบ่มีใผอู้หื้อฟังละ ตุ๊ลุงนำมาอู้หื้อฟัง เปื้อเป๋นคติเตือนอกเตือนใจ๋ อันนี้เป๋นธรรม อยู่ในคลังปริยัติ จะได้นำเอามาเล่าหื้อปี้น้องตังหลายฟัง อันนี้ว่าด้วยสัตว์และคนตี้บ่ควรดูหมิ่น บ่ควรดูหมิ่นก็คือลื่นนั่นนะ บ่ควรดูหมิ่นดูแคลนเปิ้น บ่ว่าสัตว์ บ่ว่าคน คือเปิ้นใค่หื้อคนเฮาเนี่ย บ่ดูแคลนใผ บ่ว่าหยังหื้อใผ บางทีมันดีขึ้นมาตี้เฮาว่ากู้เตื้อนะ กิ่วภูกิ่วดอยผ่อหัน กิ่วคนนี่ใผผ่อบ่หัน มันเป๋นอย่างเงี้ย กิ่วภูกิ่วดอยผ่อหัน กิ่วคนใผผ่อบ่หัน อย่าไปดูแคลน อย่าไปลื่น อย่าไปดูหมิ่น เมื่อเป๋นอย่างอี้แล้ว เฮาจะได้ ปรับปรุงตั๋วเก่า แก้ไขตั๋วเก่า เข้าใผก็เข้าได้ บางทีนี่ ตั๋วต่ำเต้าหยัง มีสติปัญญา ปัญญา ประดุจแปลงว่านี่หยังก็ได้ สิ่งตี้บ่ควรดูหมิ่นนี่หกอย่าง ฟังดีๆ เน่อ ตุ๊ลุงจะนำมาเสนอ นึ่ง หู บ่มีหัวยังเดินได้ เนี่ย หูเนี่ย บ่มีหัวยังเดินได้ สอง งู บ่มีตี๋นขึ้นต้นไม้ได้ อันเนี้ยจะไปลื่น จะไปดูแควน จะไปดูหมิ่น สาม แม่ไก่บ่มีนมยังเลี้ยงลูกได้ สี่ ลูกคนเลวยังเป๋นอำมาตย์ของพระราชาได้ ห้า ลูกคนโง่ยังเป๋นนักปราชญ์ได้ หก ลูกคนจ๋นยังเป๋นเศรษฐีได้ ตี้นำมาเสนอหนแล้วก็ทำนองเนี้ย อยู่ภูกิ่วดอยผ่อหัน กิ่วคนนี้ไปผ่อบ่หัน เปิ้นเอาธรรมนี้มาเสนอ เพื่อหื้อคนเฮานี้ทำจิตใจ๋หื้อสูงส่ง อย่างตี้กำเปิ้นว่า หันเปิ้นมี อย่าไปใค่ได้ หันเปิ้นขี้ไร้ อย่าไปดูแควน เพราะว่าสิ่งเหล่านี้มันสามารถปรับตั๋วขึ้นได้ ดังตี้กล่าวมานั้นก็คือ หู บ่มีหัว เตียวได้อยู่สบายๆ สัตว์อย่างอื่นนี่มีหัวหมด แต่ปูนี่บ่มีหัว มันก็เตียวของมันได้ ไปโตยต๋ามฮ่อมต๋ามฮูมัน เอาต๋าข้างเตียวไป ดับ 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 เตื้อคนเฮาจะเอามันบ่ตันสักกำ โล่นเข้าในฮูนี่แล้ว บ่มีหัวเดินได้ เพื่อบ่หื้อเฮาได้ประมาท บ่หื้อเฮาไปดูถูกแควนคนอื่น ทำจิตใจ๋หื้อเป๋นคนสูง สูงส่งด้วยคุณธรรม มันเกิดมาต๋ามธรรมชาติของมัน คนตี้พิกลพิก๋านอันใดอย่างใดอย่างนึ่ง ก็จะไปใค่หัวใส่เปิ้น ไปดูแควนเปิ้น เพราะว่าคนหมู่นั้นมันมีปมด้อยอยู่แล้ว เอาไปว่าหื้อเปิ้น มันจะโกรธจะเคียด จะไว้กรรมกระตำเวรหื้อเฮา มีรายนึ่ง เปิ้นมานิมนต์ตุ๊ลุงไปเตศน์ ไก๋ใก้ๆ จ๋ำบ่ได้แล้วตี้ไหน ลูกเปิ้นต๋าย ต๋ายเพราะอะหยัง เพราะว่าคนเฮาเนี่ยไปดูหมิ่นเปิ้น คือหูมันต๊อก ไปโฮงเฮียนเมื่อใดก็ดูเปื้อน ถูกเปื้อน ถูกแฟนหัวว่าหูต๊อก ปาป้อป้อเปิ้นไปทำศัลยกรรมใหม่ คือไปผ่าตัด เป๋นกรรมเป๋นเวรจะใดบ่ฮู้ ไปผ่าตัด ต้องดมยาสลบ ปรากฏว่าดมเกินเหตุ เหตุก๋ารณ์ใดบ่ฮู้ พอผ่าเสร็จแล้วละอ่อนต๋ายไปเนี่ย เพราะว่าคนดีๆ เนี่ยไปหยอกไปเย้า ไปว่าหื้อเปิ้น ปี้น้องตังหลาย ลูกหลานตังหลาย ตุ๊ลุงจะอู้หื้อฟังเน่อ คนใดตี้มีปมด้อยอยู่นะ เฮาจะไปว่าหื้อเปิ้น หัวล้านกาเยียะ หันก็หันอย่างอั้น ถ้าบ่เกยแต๊ๆ บ่ว่า จะไปเล่นกั๋น มันบ่ชอบ เพราะมันมีปมด้อยของมัน บ่มีใผเอามาสอนย่อยสอนยำอย่างตุ๊ลุงนี่เน่อ เตื้อก็ขอโต้ษเตื้อปากแหว่ง อย่าไปเย้าไปหยอกเปิ้น มันโกรธมันเคียด มันบ่เป๋นมิตรกับเฮาละ หันหน้าเมื่อใดก็ว่าหื้อเปิ้นปากแหว่งกา หัวล้านกา ขี้เหล้านี่อย่าง มันกิ๋นวันค่ำวันค่ำ ก็บ่ถ้าว่าหยังมันนะ บางคนมันเป๋นอย่างนั้น มันเป๋นปมด้อย จะเอาหันหน้ามันได้แล้วเนาะ กี่บาทละเนี่ย มันมิ่งมันจะต๋าย คือเอาบ่เป๋นคนมีมารยาท ถ้ามันเกยกั๋นเล่นกั๋นนี่ ก็ว่าเต๊อะ มันมีปมด้อยของใผของมัน อันนี้ขอฝากไว้เน่อ เฮาก็เหมือนกั๋นนะ เฮาก็มีปมด้อยของเฮา ใผว่าเฮาก็มิ่งเหมือนกั๋น เปิ้นตึงผอมอย่างนั้นแล้วว่าเฮายังผอมเนี่ย จะไปดูแควนกั๋น จะไปดูหมิ่นกั๋น นั่นเป๋นก๋านดูหมิ่นกั๋นเนี่ย ปมด้อยของเปิ้นมี คนรวย คนมีเงินนี่ เอาป้อเลี้ยงแม่เลี้ยงนี่ เปิ้นบ่ชอบหรอก ชอบหรอก บางคนเนี่ยชอบ บางคนบ่ชอบ รวยลูกนี่เนี่ย ป้อเลี้ยงนี่ เปิ้นบ่ใจ้ชอบหรอก เพราะฉะนั้น กำหมู่เนี้ย กำก้อมกำย่อยเนี่ย เก็บใส่อกใส่ใจ๋ไว้ เป๋นอะหยังเตื้อก็หูต๊อบกะ เป๋นหูดังแมบกะ หูดังโมกะ เป๋นเขี้ยวหักกะ เขี้ยวงูงูกะ เขี้ยวซุนนี่กะ เนี่ย จะไปปัก จะไปตัก จะไปว่ามัน ว่าแล้วมันโกรธ มันก็บ่ใค่งูน่ะ มันอย่างนี้ใดมันก็งูคนเดียวน่ะ ต๋าลี้กะ ต๋าเล่อกะ เนี่ย จะไปว่านี่กะ เล่อก็ป่อยมันเล่อ เฮาหันแล้วก็หันไปนะ สำหรับคนตี้บ่เกยกั๋น ถ้าเกยกั๋นนี่ก็ว่านี่กั๋นได้ หมอนึ่งขี้เหล้า หมอนึ่งขี้ยา ลงหนังสือพิมพ์อะ อยู่ทางภาคเหนือเฮาเนี่ย ตั๋วก็เป๋นขี้ยา แล้วก็ไอ้ขี้เหล้าก็กิ๋นวันค่ำนะ อันนี้ขี้ยาสูบยานะ ไอ้ขี้ยาตั๊กก่อน อายุก็นักตวย ไอ้ขี้เหล้าอายุน้อย ไอ้ตั๊กเปิ้นก่อน ไอ้ขี้เหล้าไปไหนมาวะ ไอ้ขี้เหล้าว่าแต่มิ่งละ เหี่ยวว่าไอ้ขี้ยา ไอ้ขี้ยาก็มิ่งละเมาะ ไอ้ขี้เหล้าอายุหนุ่มกว่ามา ไอ้ขี้ยา ตี๋กั๋นไปตี๋กั๋นมา ไอ้ขี้ยาต๋าย ถูกไอ้ขี้เหล้ามีดยอก อันเนี้ยมันบ่จ๋ำเป๋นสักหน่อย จะดูแควนกั๋นไปว่ากั๋น ดูหมิ่นกั๋น ลื่นกั๋นอยู่เต๊อะ นึ่ง ปูบ่มีหัวยังเตียวได้ สอง งูบ่มีตี๋นขึ้นต้นไม้ได้ มันเป๋นอย่างนี้นะ เอาไปดูแควนมันบ่ได้ คนเฮามีตี๋นยังขึ้นบ่ได้ งูมีตี๋นอยู่บนปลายไม้ขึ้นบ่ได้ สาม แม่ไก่บ่มีนม เลี้ยงลูกได้เป๋นสิบเป๋นสิบ เหยี่ยวมา ก๋ามา งูมา ฮ้องลูกเข้าอยู่ในอกหมด อกไว้หมด ปกป้องลูก บ่หื้อเหยี่ยว บ่หื้อก๋า หื้องูได้กิ๋นลูกกิ๋นเต้าได้ มันมีนมอะ เลี้ยงลูกได้อะ มีนมสักเต้าเลย หากิ๋นของใผของมัน เลี้ยงจ๋นใหญ่เอ้า บางทีใหญ่มาแล้วยังจ๋นแม่ ติดแม่ก็มี จะไปดูแควนกั๋น แม่ไก่บ่มีนมสักเต้า เลี้ยงลูกได้ สามนะ สี่ ลูกคนเลวยังเป๋นอำมาตย์ของพระราชาได้ ลูกคนเลวเนี่ย เป๋นอำมาตย์ของพระราชาได้ คือหมายความว่าคนบ่ดี ขี้ลักขี้จก ต๋ามบ้านต๋ามจองนี่กา ทะละทะลาย กิ๋นเหล้าเมายา ไล่บุบไล่ตี๋เปิ้น เผาไฮ่เผาสวนเปิ้น ลักบ่าเต้าบ่าแต๋งเปิ้นเนี่ย มีลูก ต๋อนหลังมาลูกได้เป๋นอำมาตย์ของพระราชา ของพญาเจ้าเมืองได้ บางทีไปเป๋นตำรวจ ไปเป๋นทหาร มียศถาบรรดาศักดิ์ได้ ป้อมันก็จะหาดี แม่ก็จะหาดี เปิ้นเล่าซึ่งในบ้านเถิงจอง ลูกเกิดมาเป๋นอำมาตย์สูงสุดเลย เป๋นคนใจ๊อยู่ในฮั้วในวังได้ เพราะฉะนั้นเปิ้นว่าจะไปประมาทกั๋น จะไปดูแควนกั๋น จะไปดูหมิ่นกั๋น อันนี้ เป๋นข้อตี้สี่นะ ข้อตี้ห้า ลูกคนโง่เป๋นนักปราชญ์ได้ ลูกคนโง่เป๋นนักปราชญ์ได้ คนโง่ก็คือคนตี้บ่เต๋มบาดเต๋มแหบนั่นนะ คนตึงตึงแหบเนี่ย มันจะบ่ใจ้ว่าจะได้เจื๊อกั๋นมาหรอก ป้อก็แง่ว แม่ก็แง่ว ลูกก็ใจ้แง่วก็มี ยังได้ดิบได้ดีก็มี เป๋นนักปราชญ์ เป๋นบัณฑิตได้ ก็น่าแปลกเหมือนกั๋น เพราะว่าของเหล่านี้ มันเอาหื้อกั๋นบ่ได้ เรื่องมันสมองนี่ มันสมองกับความดีเอาหื้อกั๋นบ่ได้ ป้อแม่ตุ๊กข์ ป้อก็ตุ๊กข์ แม่ก็ตุ๊กข์ อยู่กับต้งกับนา หาปูหาป๋ากิ๋นไปต๋ามลำพัง ลูกเข้าไปบวชไปเฮียนธรรมะธัมโม กลับเป๋นผู้เป๋นคนดี ได้บวชได้เป๊กเป๋นตุ๊เจ้า อยู่วัดอยู่วา เคารพนับถือ สักการะปู๋จา ป้อแม่ลำบากลำบน มีหลายคนแล้ว เป๋นอย่างอี้ อันสุดท้าย ลูกคนจนยังเป๋นเศรษฐีได้ บางทีลูกคนตุ๊กข์คนยากเนี่ย ก็เป๋นเศรษฐีได้ ลูกคนตุ๊กข์คนยากเนี่ยงาม เนี่ย เป๋นแม่ญิงงามเนี่ย คนร่ำคนรวยมาขอไปเป๋นเมีย เป๋นเศรษฐีได้ บางทีลูกคนตุ๊กข์คนจ๋นเนี่ย เป๋นป้อจาย เนี่ยก๋านดีหมั่นขยันนี่ เอาไปเป๋นลูกจ้างเปิ้น เปิ้นเข้ามาเข้า ก็เลี้ยง เอาหื้อลูกสาวอย่า กลับเป๋นเศรษฐีดีเหลือป้อเหลือแม่ก็มี มีหลายรายละ เป๋นคนตุ๊กข์คนยาก ไปฮับจ้างไล่งวดต่างกา ฮับจ้างเก็บเมี่ยงกา ฮับจ้างเนี่ยอย่างหัว อยู่กับรถกับราเนี่ย ขับรถหื้อเปิ้น ดีนิสัยดีอย่างเงี้ย ตุ๊กข์คนจ๋น แต่นิสัยดี มันเข้ามาเข้าเปิ้นก็เลยเอายกลูกสาวเนี่ย ได้รวยเหลือป้อเหลือแม่ก็มี ตี้ตุ๊ลุงนำมาเสนอนี้ ก็บ่ได้ว่าเนื้อใผเน่อ อย่าไปเจ็บอกเจ็บใจ๋ อย่าไปเข้าใจ๋ เปื้อปรับปรุงนิสัยตั๋วเฮา ถ้าเฮามีนิสัยอย่างอี้ บ่ควรตี้จะไปประมาทไปดูแควนใผ คืออยู่ต๋ามน้ำ ทำไปต๋ามสวน น้ำเพียงใดดอกบัวเพียงนั้น คนจะใดจะใดก็เหมือนกั๋นหมด นั่นก็คือ ความเฒ่าความแก่ คนตุ๊กข์คนจ๋น คนฮ้ายคนขาด คนบ่ดีบ่ดักก็เฒ่าเหมือนกั๋น เป๋นคนดีนะ เมื่อแก่แล้วก็เป๋นพยาธิอย่างเดียวกั๋น คนรวยก็เป๋นไส้ติ่ง คนตุ๊กข์ก็เป๋นไส้ติ่ง คนรวยก็เป๋นโรคไต คนตุ๊กข์ก็เป๋นโรคไต คนจ๋นก็เป๋นโรคไตได้ เหมือนกั๋นหมด ตี้ว่าสามัญญลักษณะ ลักษณะตี้เสมอกั๋น คนอย่างใดก็จ้างเต๊อะ มีหน้าตี้เหมือนกั๋นหมดอย่างเงี้ย ลักษณะตี้เสมอกั๋น เจ้าฟ้ามหากษัตริย์ คนตุ๊กข์ยากอับจ๋น มีสิทธิ์ตี้จะต้องแก่ มีสิทธิ์ตี้จะต้องเจ็บ เป๋นพยาธิพยำ แล้วอันสุดท้ายมีสิทธิ์ตี้จะต้องต๋ายเหมือนกั๋นหมด เมื่อเฮาหันว่าคนมีลักษณะเหมือนกั๋นเนี่ย อนิจจังทุกขังอนัตตาเนี่ย คือความเป๋นของไม่เที่ยง เป๋นทุกข์ เป๋นอนัตตาเหมือนกั๋นหมด ก็อย่าไปดูหมิ่นกั๋น ไปดูแควนกั๋น บางทีนี่ ต๋อนหลังมาได้ดิบได้ดีเหลือเฮาก็มี เป๋นไปอย่างนั้น อันนี้เอาฝากเอาฝังไว้ เปื้อเฮาได้ประพฤติปฏิบัติอยู่กับสังคมอยู่อย่างมีความสุข บ่ได้ประมาท บ่ได้ดูแควนกั๋น ในพระพุทธศาสนาสอนว่าสามัญญลักษณะ ลักษณะตี้เหมือนเสมอกั๋น เพราะว่าคนอย่างใด ป้อจายแม่ญิง ตุ๊เจ้าพระนาย เจ้าฟ้ามหากษัตริย์ เศรษฐี คนตุ๊กข์คนจ๋น หัวหน้า ลูกน้อง เจ้าหนี้ ลูกหนี้ เหมือนกั๋นหมด อนิจจังคือความเป๋นของบ่เตี้ยง เมื่อน้อยๆ เฮาก็ใหญ่ขึ้นมา ความน้อยหายไปตี้ไหน ก็คือความบ่เตี้ยงแต๊ของสังขารนั้น มันก็ใหญ่ขึ้นมา ใหญ่ขึ้นมาแล้วก็เฒ่า ความบ่เตี้ยง แก่นต๋าก็บ่เตี้ยงแต๊แน่นอน แจ้งแล้วก็มืด หูก็บ่เตี้ยงแต๊แน่นอน ได้ยินแล้วกลับหูลึงไปเหียก็มี เพราะว่าเจ้าว่านายว่าไพร่เหมือนกั๋นหมด กู้คนมีสิทธิ์อย่างเดียวกั๋น คืออนิจจัง ความเป๋นของไม่เที่ยง มีทรัพย์สมบัติเมื่อลูนมาอาจจะบ่มีก็ได้ เมื่อก่อนบ่มี เมื่อลูนมาอาจจะมีก็ได้ ก่อนๆ นี้เป๋นคนตึงๆ ฮะ พอได้อบรมกำสั่งสอนมาเป๋นคนดีขึ้นก็ได้ ใผจะไปตากระตะตั๋วใผว่า ว่าอ้อนหาใผตึงบ่ได้ คนเฮาต้องอ้อนหากั๋น สอง ทุกขตาคือความเป๋นทุกข์ เพราะว่าใผสักคนมีความเป๋นทุกข์เหมือนกั๋นหมด มีพระอรหันต์เต้าอั้นตี้ป๊นจากทุกข์ กู้คนกู้คนเวลาเนี้ย ไปหันคนเป๋นพยาธิ โอยๆ อายๆ เฮา โอ้ เฮาก็อินดูเปิ้น เฮาก็เป๋น เปิ้นก็เป๋นเหมือนกั๋นนะ เป๋นตุ๊กข์อย่างเดียวกั๋น มันเป๋นตุ๊กข์อย่างใดอย่างนึ่ง มีเงินมีคำก็ยังตุ๊กข์อยู่ เคยได้ยินแม่ออกคนนึ่ง เป๋นคนรวยนะ มีโรงแรม มีบ้าน หอเงินเดือนดาว มาจ่มตั๋วเก่า เป๋นโรคกระเพาะลำไส้ โอ้ บ่มีหยัง ขอบ่ว่านะ ขอไปเจ็บต๊องเจ็บไส้เต๊อะ ขนาดมีแล้ว ขอบ่หื้อเจ็บต๊องเจ็บไส้ มันเป๋นไปบ่ได้ ความตุ๊กข์มันเกิดขึ้นกู้คน เปิ้นก็ตุ๊กข์ เฮาก็ตุ๊กข์ เพราะฉะนั้นอย่าไปประมาทไปดูแคลนกั๋น แล้วก็จะไปตากระตะตั๋ว แล้วก็อย่าไปเปื้อน มันเหมือนกั๋นกู้คน เปื้อนนักลงไปเปิ้นก็ตุ๊กข์ตึงวันตึงวัน จะกิ๋นก็เป๋นตุ๊กข์ กิ๋นแล้วก็เป๋นตุ๊กข์ จะนอนก็เป๋นตุ๊กข์ นอนแล้วก็เป๋นตุ๊กข์ ได้หลับก็เป๋นตุ๊กข์ หลับนักลงไปก็เป๋นตุ๊กข์ กู้อย่างกู้อย่างเป๋นตุ๊กข์ทั้งนั้น ทุกขตา อนัตตานี่ความเป๋นของไม่ใช่ตัวใช่ตน คือผมขนเล็บเขี้ยวหนังแก้มต๋าหูจมูกลิ้นก๋ายใจ๋ ตี้มีอยู่ในตั๋วเฮาเนี่ย เปิ้นว่าเป๋นของธรรมชาติ บ่ใจ้ตั๋วเฮา ถ้าตั๋วเฮาเนี่ยเฮาบังคับมันอยู่ แม่ญิงตี้เกยเป๋นแม่ญิงงามๆ มาก่อน พอได้ลูกสักคนสองคน เมื่อเฒ่าเมื่อเฒ่าก็เหี่ยวย่นยาบไปหมด มันบังคับบ่ได้อะ ต๋าบ่หื้อมันมืดเน่อ ก็บังคับบ่ได้ หูบ่หื้อมันหนวกเน่อ มันก็บังคับบ่ได้ เขี้ยวบ่หื้อมันหล่อน บ่หื้อมันปวด บ่หื้อมันเจ็บ บังคับบ่ได้ มันคือของธรรมชาติ เมื่อเฮาได้ยินอย่างนี้แล้ว เฮาเป๋นได้สบายใจ๋ เฮาบ่ได้กึ๊ดหาตั๋วเก่าคนเดียวว่า กูยังเป๋นตุ๊กข์แต๊ กูว่า ใจ้ อนิจจังทุกขังอนัตตาเหมือนกั๋นหมด ลักษณะเหมือนกั๋นหมด บังคับมันบ่ได้ ด้วยอาศัยเหตุผลดังกล่าวนี้ ไปอ่านเข้าใส่ ไปเฮียน ไปศึกษาเล่าเรียนมา ปะเข้าใส่ก็นำมาเสนอปี้น้องตังหลายเนี่ย กู้วัน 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 วันอย่าง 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 เอ๊ะ ใผจะจ๋ำได้พ่องนะ ตี้ตุ๊ลุงนำมาเสนอเนี่ย ว่าด้วยสัตว์และคนตี้ไม่ควรดูหมิ่นหกอย่าง ใผจ๋ำได้พ่องนะ นึ่ง หูบ่มีหัวเตียวได้ อ๋อ นี่ใผจะได้ละ อ๋อ ฮัลโหล จ๋ำนี่ นั่น จ๋ำเนาะ นึ่ง สอง หูมีตี๋นขึ้นต้นไม้ได้ สาม เลี้ยงลูกใหญ่ได้ ไก่บ่มีนมเลี้ยงลูกใหญ่ได้ สี่ ไข้ไข้เหรอ อ๋อ บ่หายเตื้อเนาะ สี่นี่คนหยัง เป๋นหยัง ไอไปเต๊อะ ไอไปเต๊อะ อนิจจังทุกขังอนัตตา คนจะใดก็ไอได้ ฮะ โอเคกะ มันปอดพุ่นเนาะ เป๋นอำนาจของพระราชา ห้า ใส่หมดเลย อันตุ๊ลุงเจ้า เจ้า อย่างหลังนี่น่าจะเป๋นอภิชาตบุตรเนาะ อภิชาตบุตร บุตรตี้เก่งกับป้อหรือแม่ ค่ะ เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า จริงเนอะ เจ้า เจริญพร ประเดี๋ยวนี้ขอเมตต๋าเวลากับปี้น้องตังหลาย ตี้วัดดอนแก้วนั้น ตุ๊เจ้าเปิ้นเป๋นอบรมประชาชนประจ๋ำตำบล ได้ตั้งหน่วยไว้ เปิ้น จะบวชลูกแก้ว 110 ต๋น ใผใค่เอาลูกเอาหลานมาบวชอบรมศีลธรรม ตี้ว่าละอ่อนบ่าเดี่ยวบ่ใค่เข้าวัดเข้าวานะ มันเป๋นตาใผเนี่ย บ่าเดี่ยวนี้ตังวัดตังวาเปิ้นเอาละเน่อ เปิ้นเอาละอ่อนมาอบรมศีลธรรม คนตี้จะมาบรรพชาอุปสมบทนั้น นึ่ง ต้องเป๋นป้อจาย อายุระหว่าง 10 ปี๋เถิง 16 ปี๋ ระหว่างเนี้ยเปิ้นฮับ สอง ต้องเป๋นคนตี้มีสติปัญญาปกติ สามารถอ่านออกเขียนได้ สาม ต้องบ่เป๋นคนพิการ เจ้น แขนด้วน หูหนวก ต๋าบอด เป๋นต้น สี่ ต้องเป๋นคนบ่วิกลจริต สติวิปลาส ปัญญาอ่อน อันนี้เปิ้นบ่เอา ข้อตี้หก เป๋นผู้ตี้มีความประพฤติดี พร้อมตี้จะฝึกฝน ทั้งกายและใจ๋ ฟังกำสั่งสอนพระวิทยากร เจ็ด ได้รับอนุญาตจากป้อจากแม่ หรือผู้ปกครองแล้ว อันนี้เจ็ดข้อนี้ด้วยกั๋น เปิ้นว่าถ้าจะไปบวช เอาละเน่อ ป้อออกแม่ออก บ่าเดี่ยวนี้มัน 6 โมงกับ 40 ละ ใผยังบ่ลุก ลุกเหียเน่อ ไหวแล้ว ลุกเหียเน่อ ไปเยียะเวียกเยียะก๋าน แล้วใผใค่ปรึกษาหารือ อู้กับตุ๊ลุงก็โทรมาก็ได้เน่อ 121 058 ได้อู้ได้จ๋ากั๋น สบายอกสบายใจ๋ ถ้าใผบ่อู้ ตุ๊ลุงก็จะถาม บ่หื้อได้ขาดความ บ่หื้อได้เสียเวลา อะไรเอ่ย ต้นเท่าพริก ไม่ติดดิน ต้นเต้าพริก ใบติดดิน ต้นเต้าพริก ใบติดดิน อะหยังอ้อ 121058 โอ้ บ่ลุกกั๋นเหียก้า ดักปิ้งยิงบอยนะ เอ้า ตั๋วเหมือนเฮือสองลำ ทำไว้พอดี ขี่ได้คนเดียว เที่ยวที่ไหน เที่ยวด้วยกัน เหมือนเฮือสองลำ ทำไว้พอดี ขี่ได้คนเดียว เที่ยวที่ไหน ไปเที่ยวด้วยกัน อะหยังอ้อ ใผตอบได้ตอบมาเน่อ ตี้น้องป๊อป น้อง ไม่ใช่น้องป๊อป น้องพิมพ์ถาม น้องพิมพ์ถามว่า ดาบอะไร ดาบอะไร ตี้น้องพิมพ์ถามว่า ดาบอะไรที่ผู้หญิงชอบที่สุด ใผตอบได้ตอบมาเน่อ ตี้ว่ามะนาวอะหยังอยู่นอกโลกนะ น้องพิมพ์ตอบมาแล้ว แต่ว่ามะนาวตี้อยู่นอกโลก คือมะนาวลุก มะนาวต่างลุก น้องพิมพ์ตอบมาแต่ว่า ว่ามะนาวต่างลุด มะนาวตี้อยู่นอกโลก มะนาวต่างลุด แปลว่ามนุษย์ต่างดาว ตอบไปแล้ว วันนี้ใผตอบตุ๊ลุงได้ตอบมาลอ อันตี้ว่าดาบอะหยังตี้แม่ญิงชอบ ก็น้องพิมพ์ก็แก้ไปแล้วว่าเป๋นดาบกุหลาบ ดาบกุหลาบ แปลว่าดอกกุหลาบ เออ จ๋ำไว้เน่อ แล้ววันนี้ใผจะถามหยังตอบหยัง ลองตอบมาลอ ฮัลโหล เจ้า ฮะ เจ้าเรียนใช่ไหมครับ ฮะ เจ้า เจ้าเรียน เจ้า เดี๋ยว เดี๋ยว บ่ได้ยินที อะหยังก็ นักเรียน ชุดนักเรียน เจ้า ก็ได้ก่ะ เจ้า เออ นักเรียนก็ได้ คนใหญ่ก็ได้ เดี่ยวก็ได้ เสื้อก็ได้ ขอโทษ โอ้ ดีก่ะ ใส่กล่อง ใส่กล่องมาเต๊อะ แล้วก็มันเหลือน้อย มันบ่ปอ เปิ้นมาเอา เอาส่งมาเต๊อะเน่อ เอา เออ ตี้หัวเฮือน่ะ เออ ใช่ลูก มะเขือป่อย มะเขือป่อย เจ้า เจ้า เออ เจ้า ตุ๊กตาเนาะ เจ้า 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 เออ จวนต๋ามบ้านเหนือบ้านใต้ห้องเน่อ เจ้า เออ จวนกั๋น เฮาทำมาเมินแล้วเรื่องนั้น แต่ก่อนเกยไปร่วมกับโรงพยาบาลนครพิงค์ ไปปะใส่คนคนนึ่ง เอา เปิ้นเขียนหนังสือมาหื้อเต๊อะ มาบอก อันขึ้นต้นไม้ว่ะ แล้วก็ตกลงมา เอาก้นไปตั้งใส่ตอไม้ ไปไหนก็บ่ได้ กังกะกังกะ ดูเปิ้น แล้วก็เอาครัวไปหื้อเปิ้น แล้วเปิ้นจ๋ำ ต๋อนนั้นว่าตุ๊ลุงไป ประเดี๋ยวนี้เงียบอยู่ก่อ เอาผ้าเอาครัวไปหื้อคนตุ๊กข์คนยาก โอ้ ยังทำอยู่ตลอดมาได้เป๋น 30 ปี๋ บอกกับเปิ้น เปิ้นว่าเปิ้นอยากขึ้นมาเอา ไปผ่อผ้าเหลือน้อยเดียว เอาไปแล้วใค่ตึงวันอะ เอาไปแล้วใค่ตึงวัน ประเดี๋ยวนี้มันบ่ใค่มีแล้ว เราเลยประกาศมาตางนั้น ปี้น้องตังหลาย ใผใค่ตานก็จ้วยกั๋นเน่อ ตานก่อนปี๋ใหม่นี้ สะเดาะเคราะห์สะเดาะภัย ฮัลโหล ฮัลโหล ตุ๊ลุงครับ ครับ ตานเสื้อผ้าครับ ผมอยู่วัดดอนแก้ว ตรงไหนครับ มันวัดดอนแก้วนี่มันมีเหนือวัดตุ๊ลุงนี่นะ ตางน้ำโฮงนะครับ ฮะ ดอนแก้วนี่อยู่ตางเหนือ โอ้ สายน้ำโฮงนะครับ แม่ริมไปก่ะ แม่ริมนะครับ แม่ริมไปนะ อันนี้เข้าตี้หน้ากองพันสตางค์นี่ ครับ ครับ ใต้กองพันสตางค์นะ เข้าไปปอเนี้ย ครับ ไปหั้นแถมสักครึ่งกิโลป๋ายนะ ครับ ไปเดี๋ยววัดดอนแก้วอะ ครับ มันต๋ำบลเดียวกั๋นตุ๊ลุงเนี่ย ครับ ใค่ตานผ้าก่ะ ครับ เอามาหื้อเต๊อะเน่อ ครับผม ยินดีกับกู้คนกู้คนเน่อ โอ้ ได้ผลได้เว้ย ประกาศไปก็มีคนใค่กิ๋นใค่ตานร่วม ตุ๊ลุงบ่ล่ำเรี่ยไรบอกบุญกำเตื้อเน่อ วันนี้นี่ฮู้สึกว่าเอ็นดูเปิ้น เอ็นดูเปิ้น เปิ้นโทรมาแล้วมันมีหยังหื้อเปิ้น ฮัลโหล ครับ ตอบเรื่องเจ้า สองคำอะ ฮะ ตอบเรื่องเจ้า สองคำ แม่นละ ตอบไปละ เอาไปละจ้ะ เอาครับ แม่นงบ้านนี่ บ้านพุทธา เกือบแล้วนะ เปิ้นจะเอาผ้ามาตานแล้วกัน ดีๆ เน่อ เอา ดีละ เฮือสองลำนี่เป๋นเกิบ ลูกอะไร ออกไปแล้ว ออกไปลับไม่กลับคืนมา ฮัลโหล ฮัลโหล สวัสดี ฮัลโหล เจริญพร นมัสการต้านน่ะ ตุ๊ลุง อันต้านอาจ๋ารย์วิษณุ อันไปเมืองปิ๊กมา ไปเมืองหยังเนาะ อินเดีย ไปอินเดียปิ๊กมา ปิ๊กมาละเมินน่ะ แล้วเปิ้นอธิบายเมื่อคืนวันนั้นเจ้าโทรถามเปิ้น ก่อนเจ้าตรวจเปิ้นแล้วเจ้าก็โทรถามเปิ้น เปิ้นอธิบายมาก่อนหน้านั้นนะว่า มีคนโยมคนนึ่งบ่สบาย วันนี้เปิ้นฟังตุ๊ลุง เปิ้นหายลูก หายไข้เจ็บเลยอะ อย่างนั้นนะ เจ้า ลุง ตุ๊ลุงมันมีของติดในตั๋วละ เป๋นพระอรหันตาละ โอ้ ใจ้เน่อ ใจ้เน่อ โอ้ บ่เอานะ โอ้ ตึงจะเป๋นไปตางหน้าอยู่ตุ๊ลุง เปิ้นว่าอุตริมนุสธรรม เจ้า เป๋นบาป เปิ้นหายอะหยังอะ ถ้าตุ๊ลุงมาเที่ยวก็ถามอาจ๋ารย์วิษณุเน่อ น่ะ เปิ้นยังจะนิมนต์ตุ๊ลุงไปออกอาหารอากาศอยู่นะ เปิ้นอยู่วัดไหน เปิ้นอยู่วัดเจริญเจ้า เจริญกะ แน่เนาะ ตุ๊ลุง ครับ ตุ๊ลุงยังบ่เอาปริศนาตี้เปิ้นเหียหาสาหาบ่าวเมื่อก่อนมาถามมาเดียวอะ ปริศนาของจีน ปริศนาจื้อตี้เปิ้นถามกั๋นน่ะ ตี้บ่าวมาเหียหาสา แล้วเปิ้นถามจื้อแล้วใส่ปริศนากั๋นน่ะ ตุ๊ลุงตึงฮู้หมด จะเจื้อหมดอะ สักวันก่อนเนาะ เจ้า อันตะกี้น้องผมโทรมา ฮะ น้องผมโทรมา น้องพิสมัยนั่นกะ เจ้า ไปถามเปิ้นได้ก่อฮะ ได้ก่ะ เปิ้นตึงฟังนะลูก ถามว่าก้มไต่นั่นหมายความว่าอะหยังของจีนนะ ก้มไต่ ใจ้ลูก ฮะ เปิ้นถามว่ากิ๋นข้าวกับหยัง เจ้า กิ๋นข้าวกับไต่ขัวเล่มเดียวอะ ฮะ ไปว่าก้มไต่น้ำมวยน้ำไปอะ น้ำมวยน้ำไป ไต่ขัวเล่มเดียว เจ้า แล้วว่าจะแหมอะ ไต่ขัวเล่มเดียวมันก้มไต่ อ๋อ กิ๋นข้าวกับไก่ต้มเนี่ย อ๋อ แล้วตี้ว่าไก่บ่ขันนั่นเนาะ ข้าวไก่บ่ขันนี่ เจ้า นั้นปริศนาจื้อ ฮะ ปริศนาจื้อไก่บ่ขันน่ะ ไก่บ่ขันน่ะ เลี้ยงไก่ ไก่บ่ขัน เลี้ยงไก่บ่ขัน ปี้สาวมันจัง จังบ่าวมาแอ่ว แล้วตั๋วป้อเปิ้นจะมา แล้วเขาบ่ปิ๊กง่ายๆ อะ เมื่อวานนี้บ่าว ต่างถิ่นมาแอ่วอะ เออ แล้วตั๋วป้อจะปิ๊กมา แล้วบ่าวต่างถิ่นมาแอ่ว บ่ปิ๊กแน่ๆ เออ แล้วก็ปล่อยบ่ขอเนี่ย จะว่าอย่างก่อ เออ บ่ อันนี้บ่ได้นะเฮ้ย บ่ได้ เดี๋ยวว่าบ่ได้นะ ก็ได้ยินเขาจังอู้กั๋นนะ เออ ได้บ่ฟัง เวลาไปทัวร์กั๋นไปตี้ไหนกั๋น ก็เขากิ๋นเหล้าแล้วเขาไม่ใส่ปัญหากั๋นนะ เออ ไปทัวร์ตัง ไปตาง ไปตี้ไหน ตังกรุงเทพฯ ไปเนี่ย เขากิ๋นข้าวเหล้าแล้วเขาใส่ปัญหากั๋น เจ้าลองฟัง เออ ปล่อยบ่ขอลอ ตี้ไหนว่าอย่างอ้อย ขอโต้ษแม่ชีนะ ขี้คร้านหันว่ะ เออ ขี้คร้านหัน เจ้า แอ่งดีลอ แอ่งตี้บ่แตกลออย่าง เออ อันนี้เป๋นจื้อของคนนะ จื้อว่าอย่างอ้อ อีแดงนี่ก็ว่า แต่ก็แอ่งดี ขี้เหล้านี่มันก็มีคมในของเขาก็เนาะ โอ้ คนโบราณมันมี เจ้า เจ้า เข้าใจ๋ แต่ก่อนนี้ถ้าใผตอบบ่ได้ เปิ้นบ่เอาเป๋นตั๋วป้อหรอก เจ้า หรือว่าคนเถิงๆ เปิ้นบ่เอา เปิ้นบ่เอาเป๋นผัว เจ้า เปิ้นบ่เอาเป๋นเจื๊อ เจ้าลุง จะได้ยินเจ้าก็จ๋ำไว้อะ เออ นั่งทัวร์แล้วเขาเล่ากั๋นตังหลังนะ เออ ก็เดี๋ยวเขาตึงออกแรงมาละ เออ เออ โอ้ เจ้าก็ว่า มีภูมิปัญญากั๋น เล่า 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 เออ เออ แต่ตั้งนี้ต่อไปตุ๊ลุงเอามาออกข้างนอก เออ เอาออกหลายเตื้อแล้วลูก หลายเตื้อแล้วจ้ะ หลายเตื้อแล้ว อ๋อ ก่อนละ เจ้า เออ เดี๋ยวนะตุ๊ลุง เจ้า เดี๋ยวอู้มนต์ก็จะแวะหื้อเหมาะ เออ แน่นอน เออ เขามาจาก อู้มนต์เปิ้นจะว่าหื้อธรรมะ เอ๊ะ อย่างใดก็บ่ดีแหละ บ่อู้ก็บ่ม่วน อู้มนต์เปิ้นก็จัง อาจจะอู้มาแถมมา มันจะ 7 โมงแล้วเน่อ โอ้ 7 โมงแล้วเน่อ กราบนมัสการเจ้า เออ ลอยประโคง ไปหาตุ๊ลุง ลอยประโคง ลอยประโคง เออ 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 จ๋ำเสียงได้ ได้ยินเสียงนั้น เสียงปกตินี่ก็ดีใจ๋แล้วเจ้า เออ เออ ฟังตึงวัน แต่บ่โทรมา ฟังตึงวันบ่โทรมาเนาะ เจ้า วันนี้ก็ไปหาเลยโทรมา เราใช้หื้อลูกหื้อหลานได้ยินนะ เจ้า ลูกหลานนี่ก็สบายอยู่ เจ้า เป๋นห่วงเจ้า เป๋นห่วง เสียงปกติหายหวัดหายไอ จะดีใจ๋แล้วเจ้า เจ้า เอ๊ะ มันเป๋นบุญกับเป๋นกรรมหมู่นะ ตื่นมาก็เข้าห้องส่ง เออ ไปตั้ง 6 โมงเนาะ ก็มันก็เจ้านั่นกะ เออ ตี 5 ก็ไปให้ลูกอะ 6 โมงเปิดได้รอละ เออ เปิดตั้งแต่เพลงแอน เพลงบรรเลงละ มันเป๋นบุญอย่างนึ่งนะ เจ้า ได้บรรยายธรรมะธรรมโม เป๋นธรรมทานเนาะ ถ้าบ่ได้ยินเสียง ถ้าบ่ออกอากาศนี่บ่สบายใจ๋ เออ ได้ยินเสียงมันก็ม่วน ม่วนใจ๋ละเนาะ เจ้า เออ กราบนมัสการนะเจ้า เออ บุญฮักษา ลูกอะไรออกไปแล้ว ออกไปลับไม่กลับคืนมา ลูกอะหยัง เหรอ ลูก เจ้า ลูกหยังอ้อ สามแล้วนะ ฮะ หารอบตี้สาม เออ สามเตื้อแล้วเนาะ ลูกโป่งเนาะ ลูกโป่ง ลูกปืนเนาะ เจ้าเนาะ เออ พรเนาะ เออ พี่พร บ้านป่าหมาก เจ้า ลูกน้องปิ๊ก ค่ะ ฮะ ค่ะ ไปนะ ค่ะ เนาะ เออ ไปใบหลวงนะ ลูกฟัง เออ ไปใบหลวง เออ ไปแม่ปาเป้า พระน้อยเนี่ย ปาเป้าฉันแล้วเหมาะสม เออ ไปทางว่าหยังเปิ้นน่ะ เปิ้นถึงห้ามแบบในเมืองวัดงานวาเปิ้นเร่งกั๋นมาได้ คนเฮามันฝืนกั๋น ส่วนมากตุ๊เจ้าเนี่ย มันมีศรัทธาเนี่ย เอามาหื้อตุ๊เจ้าเล่น เอาไปนาบโต้ใส่เณรก็ได้ ถ้ามันบ่มีก็เณรก็มีตี้เล่นน่ะ เนาะ นาบโต้ กาแฟ กาแฟกระป๋อง เออ ดูดอันนั้นเนาะ โอ้ มันว่าไปบ่ได้เลย สอนตุ๊ลุงตุ๊เจ้าก็สอนนักเรียน มันทำว่าให้เขาอะ มันฟังเนาะ แต่ว่า เอาไปผ่อเปิ้นตี้เดียวอะ ก็ผ่อตั๋วเขาเนาะ ถ้าจิตเป๋นอกุศลนั้นมันเป๋นอกุศล เอากำอู้ของโฆษกพระเนาะ ว่าเชิญฉันข่าวเฝ้ากับ เออ เนี่ยกั๋น เนี่ยกั๋น ถ้าเอาไปฟังอย่างนี้แล้ว เอาว่าอย่างนี้ไป ไปหยังไปจะไป เอาไปผ่ออย่างเดียว ออกไปแล้ว ก็กลับขึ้นมาคือลูกโป๋ง ลูกปืน อันนี้ถามกั๋นคือสบายใจ๋บ่ได้ จะถามแหมกำเน่อ ใผบ่อู้ตวยตุ๊ลุง ตุ๊อู้ลุง จะอู้คนเดียว หัวมดอดหนาว ก๊างยาวอดฮ้อน อะหยังอ้อ หัวมดอดหนาว ก๊างยาวอดฮ้อน อะหยังอ้อ ฮัลโหล ฮัลโหล เจ้า ป้อหนาน ฮะ อยากหื้อคนอื่นคนนั้นได้เอิ้นมาหาป้อ เนาะ เนาะ อันนั้นผมไปออกกัน 17 นะเนาะ อ๋อ ครับ ครับ หมู่เฮานี่ อย่างใดก็ถือว่าไหว้สาธุลุงละ แต่ว่าถ้าเฮาบ่โทรไปมันก็ทำใจ๋ ทำใจ๋ปานนั้น โทรไปอู้กั๋นพ่องเนาะ บางคนเปิ้นก็เกรงใจ๋ว่า เจ้า บ่กล้า ว่าอยากหื้อคนเปิ้นใจ๋ก็ว่า เปิ้นนั้น ว่าเคยโทรมาเปิ้นใจ๋โทร บางทีเฮาโทรเปิ้นโทรติดกั๋นแล้วก็เลย มันโทรบ่ได้อะ เขาบ่ใค่ตันเฮา ตันเฮา โอ้ เขาก็ เปิ้นก็ แต่หมดทางเขาละ เขาก็บ่ได้ว่า เปิ้นแต่หมดได้ห้า ไม่ใช่ ก็ได้ เขาว่า อันนั้นคนได้ห้า ได้อย่างเดียว อันเอาน้ำคำสั่งสอน เอามาอู้ฟัง ฟังกั๋นครับ เกิดกั๋นปุ๊บ ย้ำเกิดกั๋น เอาเนี่ยไปสั่งสอนกั๋นต่อไป ก็จะได้ขึ้นไปแบบ เพราะว่ามันก็หลายละ ไป มันจะว่าไปก็ตึงบ่แท้ จะมาเลย ตามเปิ้น อันเขตต่างๆ เปิ้นก็เขตตามนั้นไป คนตี้เปิ้นออกอากาศทั้งวันนั้นมันเป๋นคนสมัยอะ เป๋นสมัย ไปหมด คนเก่าก็เฮานี่ มันเป๋นเอาสมัย แล้วก็เปิ้นก็เขตไปตามนั้นนะ ตามน้ำตามคำสอนนั้นนะ แต่ที่ส่วนมาก มันคนเฮาเนี่ย ถ้าเอาไปซื่อกั๋นนั่นนะ ภาษาบาลีเขาไม่นั่นนะ เขาบ่ค่อยเข้าใจ๋ เข้าใจ๋ อย่างลุงเนี่ย โอ้ มันบ่ใจ้ว่าเอามาขายแกะ แกะพอ แกะออกมา รากหญ้าเราเนาะ เอาของมันเก็บไว้ แกะออก แล้วพอไม่ใช่นะ เขาใส่ปากกันแบบนี้ มันเป๋นอย่างนั้นเนาะ มันง่าย มันง่าย แล้วก็เลยคนก็เลยเข้าใจ๋ ได้ เป๋นอันโต เป๋นโต แล้วมัน อันด็อกเตอร์ จะเรียกให้เรื่องมหาสุข เปิ้นไปมา ตี้เอาน้ำเอามาอบนะ อันเปิ้นก็เป๋นยันลุงได้อธิบายไป มันตึงแก้หรอก ผมก็ไอหรอก ไปออกอันสถานเทศน์ศาสนาไอ สองที่มันไปเตรียม แต่ว่าผมจะฟังไปแล้ว ไปพูดกันก่อน หลังไปตึงโค้งมาไอ หยุดก็เอามาอบ แล้วมันก็ ตึงเปลือกตึงในมันเนาะ ตึงเปลือก อบด้วยกั๋น สมุนไพรเนาะ ครับ มันบ่าเดี่ยวนี้เปิ้นเอากำใหม่เข้าใส่ แต่ก่อนเอาว่าลูกลุงแก้วจะได้ล่ะนี่เนาะ เดี๋ยวนี้ลูกลุงแก้วไง มันจะได้มันติดแล้วมัน ไงนี่เขาแปลบ่ได้ล่ะ นั่นน่ะ เนี่ย ลูกลุงแก้วไง เอาแต่ก่อนเอาว่าลูกลุงแก้วจะได้ จ๋ำได้อะ มันคือว่าถามแล้วก็ตอบไปในตัว แม่นเนาะ อันนี้เปิ้นพูดฟังแล้วก็เปิ้นก็ถามเหมือนกั๋น ถามแล้วก็ทิ้งเลย ถาม เขาก็บ่ค่อยเข้าใจ๋ โอ้ อันนี้เรื่องเจื้อเรื่องพระนี่นะ แต่ก่อนก็ตึงเอาคนไปปรุงเนาะ แม่นละ มาจ้ะ ก่อน มาคน เดี๋ยวก็ได้หมด สมัยนั้นเอาไป คนทุกข์คนยาก แม่นละเนาะ โอ้ อันนี้เป๋นเจื้อนี่ ขอเอาไปอย่างนี้เนี่ย โอ้ ก็ได้หมดละ นั่นแหละ ฟังมีคนมาหื้อเนาะ เจ้า เจ้า เพราะว่าเขาก็ได้บอกเปิ้น เปิ้นก็เลยว่าเขาจะมาได้อย่างนั้น แล้วก็เปิ้นก็เกรงใจ๋ ทุกวัน เกรงใจ๋ บ่ค่อยสบายนะ แต่ที่มันจะเป๋นหยัง เอาไปลุงเปิ้นจะมาเอาคนเดียว เปิ้น มาคนเดียว ครับ ลูกศิษย์ลูกหาก็มันนักแล้ว เขาก็เอาไปคนเดียว ครับ มีเลขา มี ลัดไม่อยู่นี่ ฮู้ตี้ไหนเขาก็ไปคนเดียว มันจึงบ่เคินนะ เลยมันเหลือน้อยเลยประกาศ เถิงวันนี้เปิ้นก็มาตาน ตานมันคนกล่องสองกล่องนะ มาทุกวันนะ แต่มันน้อยมันบ่ มันก็แต่ตานน่ะ ครับ ครับ คนได้ก็มาเอาไปเลยครับ โอ้ เอาหมด ได้บอกได้กล่าว เขาก็บอกให้ โอ้ เออ เดี๋ยวบอกเดี๋ยวเอาอาจารย์เนี่ยไปหน้าหลายแล้วนะ เออ ครับ ได้ก็ โอ้ สามารถ โอ้ สมาธิใหญ่เว้ยเนาะ เปิ้นบ่ฮู้เนาะ ครับ ได้เอาไปฮู้มา ไปหันมา มันยินดูเปิ้น ครับ ครับ อันนี้เดี๋ยวกันตอนนี้เดี๋ยวจะไปอันสถานเคยบอก เออ เออ วันอังคารเนาะนี่เนาะ อังคารครับ บ่าย 3 แบบบ่าย 4 นี่แหละ บ่าย 2 โมงครับ โอ้ 2 โมง 3 โมงเนาะ ครับ วันพฤหัสมันบ่าย 3 อ๋อ เออ วันนี้ก็ โอ้ ได้เปิดประตู เออ อย่างเปิ้นว่าแล้วก็สบายใจ๋มาก เออ เออ ก็ นั่นก็เดินมาหาขอสุขภาพ เออ ต่อไปดีกะ ดีนะ เนาะ ครับ ไหว้สา ครับ บุญรักษาเนอะ เอาละเนาะ ป้อออกแม่ออก ปี้ป้าน้าอา ศรัทธานาบุญตังหลาย เดี๋ยวนี้ก็ 7 โมงป๋ายน้อยละ ขอหื้อบุญก๊ำบุญจูอยู่ดีมีสุขเน่อ ฮักษาสุขภาพไปดีๆ จะไปกิ๋นสะโละสะละ เปิ้นเมืองน่านเปิ้นกิ๋นเนาะปิ๊บ โอ้ ป่วยกั๋นไปเป๋นร้อยเป๋นร้อย เอาก็ผ่อหื้อก่อนเน่อ อาหารก๋านกิ๋น อันบ่ใจ้สิ่งใดบันดลบันดาลเนาะ เฮาเนี่ยเป๋นคนกิ๋น อยู่ดีมีสุขก็เพราะเฮาเนี่ย เรื่องอันใดบางสิ่งบางอย่างตี้มันระงับได้ก็ระงับไปเหียแต่ต้น บ่หื้อมันเกิดเรื่องเกิดราวเนี่ยเกิดขึ้น ผิดกั๋นเถียงกั๋น มันเถียงแล้วมันบ่ม่วน มันถือกรรมกระทำเวรกั๋น ยกมือไหว้เน่อ ตุ๊ลุงจะปัดปอนแล้วเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง